এই বিশ্বের মধ্যে যত বড় সুন্দরী হোক না কেন, আমার সামনে আসতে হবে, প্যান্ট খুলিয়া বসতে হবে এবং আমারে ধরতে হবে। বলেন তো, এই প্রশ্নটা কে করেছে? কে? টয়লেটের বদনা। মাইয়াগুলোর মতন কিপটা পশু দুনিয়াতে আর নাই। কিন্তু কেন? কারণ হেতিরা মিস কল দিয়েও ব্যালেন্স চেক করে, কোনো টিয়া কাটছে কিনা। কোনো একদিন আঁই আঁর বেড়ির লগে ঝগড়া করার সময় হেতি আঁরে কইবো, "এইভাবে ঝগড়া করলে আঁই আঁর আব্বার বাড়ি চলি যামু।" তখন আঁই কমু, "আরে, তোর ইচ্ছা অইলে যাইতে পারো, কারণ শীত চলি গেছে।" আচ্ছা, আঁই এখন আগের মতো মাইনষরে টিয়া হালাত দিই না কেন? কেন? কারণ টিয়া হালাত দিবার সময় নিজেকে মহান মনে হয়, আর সে টিয়া খুঁজতাম গেলে নিজেকে ফকির মনে হয়। আইজ আঁই লুঙ্গি আর হাঞ্জাবি হিন্দি চলি আইছি কেন? কেন? কারণ প্যান্ট শার্ট তো মাইয়াগুলো হিন্দে। আঁই আঁর আব্বার জেবেত্তিন টিয়া চুরি করার সময় আঁর মা দেই এত জোরে চিক্কর দিছে, মারে কই, "মা, আন্নে এত জোরে চিক্কর দিছেন কিল্লাই?" মা কয়, "তুই জানোস না, চোরের মার বড় গলা।" আচ্ছা, শুভঙ্কর দা, কন তো আঁই কি ভাবতেছি? কি? কোনো এক শীতের রাইতে কম্বল টানাটানি লই আঁর বেড়িরে কত যে কনি দিমু। এক মাইয়ারে ইচ্ছা করি ধাক্কা দিলাম, হেতি আঁর দিকে গেঁতাই চাই রইছে। আঁই কইতেছি, "এরে আফা, আছে, আছে, আছে।" মাইয়া কইতেছে, "কি আছে?" আঁই কইতেছি, "মনে হয় আফা, আন্নে আঁরে কইতেন চান যে তোর ঘরে কি মা বইন আছে?" আঁই উগ্গা গান গাইতেছি, আঙ্গো নোয়াখাইল্যা ভাষায়, আন্নেরা মন দিয়ে শুনেন। আতা গাছে তোতা পাখি, ডালিম গাছে মৌ, রাইক্যা আঁই উড়ি দেই, পাশে নাই আর বউ রে, পাশে নাই আর বউ। এত রাইক্যা হেতি কোড়াই গেছে, অঙ্কা কোড়াই গেলে হেতিরে আঁই হাই। Here হরে মনে অইছে, দূর, আঁই তো অনো বিয়া করি নাই। এক মাইয়ারে কইতেছে, "আঁই তোরে অনেক ভালোবাসি, তুই চাইলে আঁর আত কাটি তোর নাম লেখমু।" তই আঁই কইলাম, "ও আল্লাহ, এত ভালোবাসা।" তই হেতিরে আঁর নাম কইতে শুরু করলাম। আঁর নাম অইলো মোহাম্মদ মিনহাজ হোসেন লিকসন, লিকসন হোসেন লিটন, লিটন হোসেন নোয়াখালী দক্ষিণ হাতিয়া। এগিন লিখবার হর নিচে দিয়া একটা আন্ডারলাইন দিও। হেতি আঁরে কয়, "বড় ভাইয়া, আন্নে আঁরে ছোট বইন হিসাবে মাফ করি দেন।" আচ্ছা, আন্নেরা কন তো আঁর মন খারাপ কিল্লাই? কারণ স্কুলে যাই আফা স্যাররে দিছি লাভ লেটার, সেতিয়ে হোমওয়ার্ক মনে করি সাইন করি দিছে। এই জীবন চলি যাইবো, তবুও আঙ্গো নোয়াখাইল্যা হোলাইনের একটাই প্রতিজ্ঞা, সেটা কি? কমার্সের মাইয়াগুলোরে বিয়া করতাম না, কিন্তু কেন? কারণ বিয়ার হরে শুধু হিসাব টোয়াইবো। মাইয়া চিকন মাইয়ার মধ্যে পার্থক্য কোথায়? মোটা মাইয়া লই পার্কে যাইবেন, মানষে কম তাকাইবো। আর চিকন মাইয়া লই পার্কে যাইবেন, মানষে তো তাকাইবো, তাকাইবো। কুত্তা হেতিরে দেই আড্ডি মনে করি লই যাইবো। কোনো উগ্গা মাইয়ারে ভালোবাসবার আগে কি দেইখ্যা ভালোবাসার কথা কইবেন? ঠ্যাং দেইখ্যা কইবেন, কারণ মাইয়ালিমের ঠ্যাংয়ের মধ্যে কখনো মেকআপ লাগে না। কষ্ট কি জিনিস, এটা মাইয়ালিমে বালা জানতে পারে, কিন্তু কিল্লাই? কারণ যে মাইয়াগুলা হাঁস থেকে সোগা হোলাইনের লগে প্রেম করিবার পর কাকার বয়সী কাউকে বিয়ে করে। এত বড় মহামারীতে বিজ্ঞ ডাক্তার সাবান দি 20 সেকেন্ড আত ধুইতে কইছে, কিন্তু কিছু বাঙালি আত ধো না কেন? কেন? কারণ হাত ধুলে তো বিয়ের রেখা উড়ি যাইবো। আঁই আঁর নানিরে কইলাম, "আচ্ছা নানি, আন্নগোর সময়ে 10 থেকে 12টা বাইচ্চা কিভাবে অইতো?" আঁর নানি কইলো, "আমরা তো আর রাইত জাগি তোগো মতন ফেসবুকে সময় নষ্ট করি না।" পরীক্ষা শুরু হওয়ার একদিন আগে আঁর বাপ আঁরে কইছে, "এই, তুই এবার পরীক্ষায় পাস না করলে ভুলি যাইবি আঁই যে তোর আব্বা।" আঁই কইলাম, "আচ্ছা, ঠিক আছে।" পরীক্ষা শেষ হওয়ার হর আব্বা কইতেছে, "কিরে, তোর পরীক্ষা কেমন অইছে?" আমি বললাম, "ওই শালা, তুই কেডা রে?" আঁই একটা মেয়েকে বললাম, "I love you." মাইয়াটা আমারে বলল, "আমার জুতার সাইজ জানোস?" আমি মেয়েটাকে চপট দিয়ে বললাম, "যা শালি, প্রপোজ না করতে গিফট চাওয়া শুরু করে দিলি।" 1 টাকা দিয়া পানি খাইয়া 5 টাকা দিয়া মুতা লাগে, এর নাম কি? এর নাম হলো ঢাকা শহর। প্রত্যেক ভালো ছাত্রের সফলতার পিছনে কি থাকে? তার মায়ের জুতা, ঝাড়ু এবং বাবার থাপ্পড়। উগ্গা মাইয়া বলল, "দরবেশ বাবা, আমি যদি একটা পোলার চুম্মা দিই, তাহলে আমি কোথায় যাব?" দরবেশ বাবা বললেন, "দোজখে যাইবি।" মেয়েটা আবার বলল, "যদি আপনাকে চুমা দিই?" দরবেশ বাবা বলল, "হা হা হা, চালাক মেয়ে, বেহেস্তো যাইতে চাস?" আচ্ছা, কোন সময় মাইয়ারা হোলাইনরে কয়, "আগে তোরটা দেখা, তারপর আমারটা দেখাবো"? কোথায়? পরীক্ষা দেওয়ার সময়। আজ আজকের নোয়াখালীর ভাষায় মিরাক্কেল শেষ করার আগে, আজকের নোয়াখালীর ভাষায় মিরাক্কেল শেষ করার আগে, ডিয়ার মাছি মশা, আজকের মিরাক্কেল শেষ করার আগে একটাই প্রশ্ন, সেটা কি? সেটা হইলো আমার ভিউয়ারের উদ্দেশ্যে, আপনারা যে যেখান থেকে আমার এই মিরাক্কেল দেখতেছেন, যদি আপনাদের চমৎকার লেগে থাকে আমার মিরাক্কেল, তাইলে like, comment, share এবং সাবস্ক্রাইব করে দিবেন। ধন্যবাদ। क्या बात, क्या बात।